প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম আমরার লাইভ দেখার লাগি। আমরা এই লাইভ দিরাম সিলেট সুরমা নদীর অবস্থা জানানির লাগি। আপনারা দেখরা সিলেট সুরমা নদীর পানি উত্তাল, পানি বাড়তেউ আছে। আইজ 3-4 দিন থাকি খুব বেশি বেশি বাড়ের। ইতিমধ্যে সুরমা নদী পানি বাড়িয়া অনেক এলাকাত পানি অইগেছে। কিছু এলাকা হয়তো সুরমা নদীর পাড় উঁচা থাকার কারণে এখনো পানি উঠছে না। তো আমরা আশা কররাম, এই পানি উঠি যাইবার সম্ভাবনা বেশি এবং পানি তো হাওর যে সাইড, হাওর সাইডে অলরেডি পানি অইগেছে। আমরা এখন যে ভিডিও আপনারারে দিরাম সুরমা নদীর পাড় থাকি, সিলেট সুরমা নদী। আপনারা দেখরা যে এই সাইডগুলা কিন্তু অলরেডি পানি উঠি গেছে। আমরা যে সাইডগুলা জুম করি আপনারারে দেখাইরাম। সিলেট সুরমা নদীর অবস্থা আমরা এখন আপনারার কাছে তুলিয়া ধররাম। আশা করি আপনারার ভালা লাগবো। প্রচুর বৃষ্টি অর, শেষ রাইত থাকি এই বৃষ্টি শুরু অইছে, এখন পর্যন্ত বৃষ্টি অর। আপনারা আমরার লগে থাকউক্কা, আমরা আপনারারে দেখাইরাম সুরমা নদীর পাড়ো যে বাড়িগুলা আছে, এই বাড়িগুলার অবস্থা এবং পরিস্থিতি। এই যে ঘরগুলা কিন্তু সুরমা নদীর পাড়ো, আপনারা এই দেখউক্কা, একদম মানে ভাঙ্গার মুখো। ইতিমধ্যে এখান থাকি বহুত বাড়িঘর বিলীন অই গেছে। কই দেখো? না দেখি মেঘ কমুক। আপনারা দেখরা এই যে সুরমা নদীর, এই যে মাত্র এক হাত আছে সুরমা নদীর পাড়ো ঘরদোর, এই ঘরদোরটা আপনারারে দেখাইরাম। এই যে ভয়াবহ ভাঙ্গা সুরমা নদীর, এই ভয়াবহ ভাঙ্গা সুরমা নদীর ইতিমধ্যে বহুত মানুষর বাড়িঘর নিছেগি। আমরা এই জিনিসটা আজকে আপনারার কাছে উপস্থাপন করিয়ার। একদম সুরমা নদীর পাড়ো যে ভাঙ্গন আছে, আমরা এই ভাঙ্গনটা আপনারা দেখিয়া বুঝতা পাররা যে ভাঙ্গনর অবস্থা খুবই ভয়াবহ। ইতিমধ্যে এখান প্রায় 25-26 বছর থাকি ভাঙ্গা অব্যাহত আছে। আমরা সিলেট সদর উপজেলা, 7 নং মোগলগাঁও ইউনিয়নর জুগিরগাঁও গ্রাম থাকি আমরা আজকের এই ভিডিও দিরাম। এই ভয়াবহ ভাঙ্গা আপনারারে দেখাইরাম। এই ভাঙ্গায় হয়তো এই যে পানির টান বা পানি কমার শুরু অইবো, এই শুরুর সাথে সাথে কিবা হয়তো এই ঘরবাড়ি বিলীন করিলিতে পারে। এই যে ঘরদোরগুলা, এরাও কিন্তু নিঃস্ব অইযিবো, এরারও কিন্তু জাগা নাই। আর যদি বাড়ি ভাঙ্গিয়া নেয়গি তে এরা রাস্তাত যাওয়া ছাড়া উপায় নাই। আর এখন তো সরকারি রাস্তাতও জাগা নাই, এরা কই যাইবো? আপনারা দেখউক্কা আজকের বৃষ্টি এবং সুরমা নদীর পানি, সুরমা নদীর ভাঙ্গন, তিনটা বিষয় আজকে আপনারার সামনে উপস্থাপন করলাম। আর ইটা জানিয়া রাখউক্কা, সিলেট পানি বাড়লের। আমরা কালকেও একটা ভিডিও দিছিলাম হাওর অঞ্চল এলাকা থাকি। আজকেও একটা ভিডিও দিলাম, পানি বাড়ের। যাই হোক, প্রিয় ভিউয়ার্স সকল, আপনারা যে যেখান থাকি দেখলা, আপনারা সবরে ধন্যবাদ জানাইরাম। ভিডিওটা শেয়ার করবা। পরিবেশ পরিস্থিতি আসলে বুঝেও আমরা ভিডিও দিরাম এবং শেরপুর বান পরীক্ষা তুলিয়া ধরলাম। বৃষ্টি এবং গ্রাম অঞ্চল আমরা আপনারারে দেখাইলাম। আপনারা দেখিয়া তো বুঝতা পাররা যে এই ঘরগুলা কোন অবস্থার মাঝে আছে, এই পরিবারগুলা কোন অবস্থার মাঝে আছে। আপনারা অবশ্যই সুন্দর মতামত, মূল্যবান মতামত লেখবা, আমরা আশা করলাম। আপনারা দেশ বিদেশ যে যেখান থাকি দেখলা, আপনারা সবরে ধন্যবাদ। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আবার অন্য কোনো ভিডিও মাতে মুখ। আল্লাহ হাফেজ।